మీరు తినే డైట్ బిస్కెట్స్లో షుగర్ లేదు, కానీ తీపి ఉంది. ఆ తీపి ఎక్కడి నుండి వస్తుందో తెలుసా? 1879 జాన్స్ హాప్కిన్స్ యూనివర్సిటీలో ఒక కెమిస్ట్ చేతులు కడగకుండా డిన్నర్కి వెళ్ళాడు. వేళ్ళకి స్వీట్ టేస్ట్ అనిపించింది. అదే సకారిన్, ప్రపంచపు ఫస్ట్ ఆర్టిఫిషియల్ స్వీట్నర్. ఇది షుగర్ కంటే 300 నుండి 400 రెట్లు తీపిగా ఉంటుంది. దీన్ని బాడీ మెటబాలైజ్ చేయలేదు, కాబట్టి దీంట్లో క్యాలరీస్ అండ్ కార్బోహైడ్రేట్స్ ఉండవు. మీరు రోజు వాడే డైట్ డ్రింక్స్, షుగర్ ఫ్రీ చ్యూయింగ్ గమ్స్, డయాబెటిక్ బిస్కెట్స్, టూత్ పేస్ట్, కాఫ్ సిరప్స్ అన్నిట్లో ఇదే ఉంటుంది. 1970s ర్యాట్స్ మీద స్టడీ చేశారు. రిజల్ట్స్లో బ్లాడర్ క్యాన్సర్ వచ్చింది. ప్రపంచం భయపడింది. కానీ 2000 నిజం బయటపడింది. ఆ క్యాన్సర్ హ్యూమన్స్కి అప్లై అవ్వదు. FDA WHO కన్ఫర్మ్ చేశారు సకారిన్ సేఫ్ అని. కానీ ఒక్క వార్నింగ్ ఇచ్చింది. రోజుకి మీ బాడీ వెయిట్కి 5 mg/kg మించితే గట్ బ్యాక్టీరియా డిస్టర్బ్ అవుతాయి, బ్లడ్ షుగర్ ప్రాబ్లమ్స్ వస్తాయి. సకారిన్ డేంజరస్ కాదు, కానీ బ్లైండ్గా ట్రస్ట్ చేయడం డేంజరస్. ఈ వీడియో నచ్చితే ఫ్యామిలీ అండ్ ఫ్రెండ్స్కి షేర్ చేసి, లైక్ చేసి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.